Namo Vishnupadaya Krishna Krishna Bhutale Srimate Bhakti Vedanta Swami Iti Nami Namaste Saraswati Devi Gaurava Vacha Nirvishesha Shunyavadi Paschat Dari Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhar Srivasa Gaur Hare Hare Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare Hare
హరే కృష్ణ, అందరి భక్తులకి స్వాగతం. ఈరోజు మనము 12వ అధ్యాయము భక్తి యోగము. చాలా చిన్న అధ్యాయము ఇది. 15వ అధ్యాయం, రెండు కూడా 20 శ్లోకాలు. అందరికీ కనిపిస్తుంది అనుకుంటున్నాను. కనిపిస్తుంది ప్రభుజీ. అది ఓం విష్ణుపదాయ కృష్ణకృష్ణాయ వెంకటేశ్వర భక్తివేదాంత స్వామి నమస్తే సరస్వతి దేవి గౌరవాణి విశేషం. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि हरे कृष्ण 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 हरे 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 राम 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 हरे. సో ఈ అధ్యాయంలో అర్జున ప్రశ్న, ఏది ఉత్తమము? సో రెండు రకమైన ఆధ్యాత్మికవాదులు, సాకారవాదులు, నిరాకారవాదులు. సాకారవాదులు భగవంతునికి అంత్యమున ఒక రూపం ఉంది, దివ్యమైన శాశ్వతమైన సచ్చిదానంద రూపం ఉంది అని తెలిసి భగవంతుడిని ఆరాధిస్తారు. సో అది సాకారవాదులు భక్తులు. ఇంకొకటి నిరాకారవాదులు అని చెప్పేది ఎక్కువగా జ్ఞాన మార్గంతో వాళ్ళు మేము దేహం కాదు, మేము ఆత్మ అనే అవగాహన చేసుకునే ప్రయత్నాలు, దాని తపస్యాలు సో వాళ్ళు చేస్తూ అంతిమన భగవంతునికి రూపం లేదు, నిరాకార సుఖం, నిర్గుణ నిరాకారం అని వాళ్ళు తెలిసేవాళ్ళు. సో ఈ రెండు రకమైన ఆధ్యాత్మికవాదుల్లో ఎవరు మిక్కిలి పరిపూర్ణులు అని, ఎవరు పరిపూర్ణులని అర్జునుల నేర ప్రశ్న. ఏవం సతయుక్తాయే భక్త్యా స్వాం పరిపాసతే ఏ చాపి అక్షరం అవ్యక్తం తేషాంకే యోగ విత్తమ. ఎవరు మిగుల పరిపూర్ణులు అని అర్జునుల ప్రశ్న. ఈ వెలుగు ప్రకృతి సర్వవ్యాపకంగా ఉండే రకంగా ఇది అంత్య పరమసత్యం అనేది వాళ్ళు తెలుసుకునేది. లేకుంటే భక్తులు చెప్పేది లేదు, అదొక వ్యక్తి, ఆ వ్యక్తి శ్రీకృష్ణుడు, కృష్ణ నారాయణ అని చెప్పేది. సో దీంట్లో ఎవరు పరిపూర్ణ యోగ ఉత్తమ? సో భగవంతుడ దీనికి సమాధానము, నా ఈ స్వీయ రూపం, నా ఒక సాకారంగా నన్ను పూజించేది, స్మరించేది ఆ వ్యక్తి వాళ్ళు ఎక్కువ అవగాహన పొందే వ్యక్తి అని భగవంతుడు నేరంగా ఇక్కడ చెప్తుంది. అంటే ఆధ్యాత్మిక పురోగతి సాధించినట్ల మొదట అవగాహనము మేము దేహం కాదు ఆత్మ, ఈ ఆత్మ అనేది భగవంతుడ ఈ బ్రహ్మజ్యోతి యొక్క అంశము అని తెలిసేది, బ్రహ్మేతి. తర్వాత మేము భగవంతుడు మన్ములు ఉన్నాము, మనతో పరమాత్మ కూడా ఈ దేహంలో ఉన్నారు. సర్వస్య చాహం హృది సన్నివిష్ట, నేను కూడా ఉన్నాను అని భగవంతుడి గీతాల్లో మనకి స్పష్టంగా పలికేది. సో వేదవారణ దీని గురించి మనకి స్పష్ట అవగాహన, మన ఒక అనుభవంతోనే మనం ఆ ఆధ్యాత్మిక జీవనం అభ్యసించినప్పుడు నేను ఒక్కరే లేదు ఈ దేహంలో, నాతో ఇంకొక వ్యక్తి ఉన్నారు అని తెలుసుకుంటాం. అది పరమాత్మ భగవంతున నేర స్వీయ అంశం. సో అది రెండో అవగాహన. తర్వాత పరమసత్యం అవగాహనలో ఇప్పుడు ఆత్మ పరమాత్మ దీని వెనకాలే ఒక సాకార పురుషుడైన వ్యక్తి ఉన్నారు, భగవాన్, పూర్ణ పురుషోత్తమ షడైశ్వర్య భగవాన్. సో భగవంతుడు ఒక గుణాలే 6 దివ్య గుణంలో భగవంతుడు సౌందర్య రూపం, భగవంతుని అతి ఆకర్షణీయమైన రూపం భగవంతుని. సో ఇది పరమసత్యం సంపూర్ణ అవగాహన. సో భగవంతుడు నేరంగా మరలా ఇక్కడ అర్జునుడి ప్రశ్నకి ఈ రకంగా నన్ను స్మరించేది, నన్ను పొందడం, అభ్యసించేది అది ఉత్తమ మార్గం అని చెప్తున్నాను. ఈ బ్రహ్మ అవగాహన తీసుకునే దానికి మనము తపస్సులు చేయొచ్చు, జ్ఞాన సముపార్జన చేయొచ్చు. ఎక్కువగా జ్ఞాన సముపార్జనతో ప్రారంభించేది. తర్వాత పరమాత్మ అవగాహనకి ధ్యాన మార్గం అభ్యసిస్తారు యోగిలు. అయితే దానికిన భగవాన్ అవగాహన చేసుకున్నదంటే కేవలం భక్తి మార్గంతోనే సాధ్యమవుతుంది. నేను 11 నిన్న వినింది కూడా, భక్త్యామాం ఏకలాగ్రాహ్యం, భక్తి మార్గ భక్తి సేవ కార్యాల ద్వారానే భగవంతుడు యథార్థ అవగాహన, భగవంతుడు దాంతో సంతృప్తి చెందినప్పుడు మాత్రమే మనకి భగవంతుడి విషయం గోచరం అవుతుంది. ఇది మన
దీని నుంచి అనుభవం నుంచి మన స్వీయ శక్తి నుంచి ఇది మనకి కాదు. భగవంతుడు ఇక్కడ అర్జునుడికి నేరంగా మయ్యావేశ్య మనో ఏమ నిత్యయుక్త ఉపాసతే. సో భగవంతుడిని నన్ను సాకార స్వరూపంగా ఇప్పుడు ప్రస్తుత దేహంతోనూ పూజిస్తాం. భగవంతుడు అర్చా విగ్రహాన్ని స్థాపించి భగవంతుని పూజించే క్రమం. సో ఇదేమో ఒక బొమ్మని పూజించేది, ఒక కల్పించుకునేది అని కాదు. ఇది విగ్రహ ఆరాధన, భగవంతుల మూర్తి పూజ దేవాలయంలో మందిరంలో జరిగేది. ఇది శాస్త్రోక్తంగా ఉంది. అంతా గొప్ప గొప్ప ఆచార్యులు దీన్ని అంగీకరించారు. సో భగవంతుడు ఇది ఈ రకమైన భగవంతుడిని సేవించేది విధానం కూడా భగవంతుడు మనకి రికమెండ్ చేస్తారు ఈ అధ్యాయంలో. సో ఆచార్యులు దీనికి ఎక్స్ప్లెనేషన్ ఇచ్చేది ఎలా ఒకటి ప్రతి ఒక్కటి భగవంతుడి శక్తి. ఇది మీ జగత్తులో మనం చూస్తేనే భగవంతుడ శక్తి గాక భగవంతుడ అధీనంగా ఉండక ఏమీ లేదు. సో అలాగున్నప్పుడు ఈ పంచభూతాలు భూమి, నీళ్ళు, గాలి, ఆకాశం, ఇది అగ్గి, ఇది ప్రతి ఒక్కటి కృష్ణుడ శక్తి. సో కృష్ణుడు దీంట్లో ప్రవేశించో లేకపోతే దీంట్లో తన వ్యక్తిత్వంని భగవంతుడు వ్యక్తం చేసేది ఇది భగవంతుడ అచింత్య శక్తితో సాధ్యమవుతుంది. సో ఆ రకంగానే మనం భగవంతుడిని పూజించేది మూర్తి, అది ఒక రాయిలానో లేకపోతే మన్నలానో ఒక ఏమైనా ఆభరణాల్లానో లేకపోతే ఒక చిత్రపటం లాగా పెయింటింగ్ చేసేదో లేకపోతే ఒక లోహాల్లో చేసేది. సో లేకుంటే భగవంతుడి రూపాన్ని మనసులను స్మరించేది. ఇదంతా కూడా ఇది శాస్త్రోక్తంగా భగవంతుడికి చేసే ఒక భక్తి సేవా కార్యంలో ఇది రికమెండేషన్ ఉంది. సో ఆచార్య దీనికి ఎక్స్ప్లెనేషన్స్ తపాలి పెట్టి ఉన్నట్లు ఇతర ఇంకొక రకంగా అవగాహన చేసుకోవచ్చు. ఇది ఒక సర్కారం పెట్టే ఒక పోస్ట్ బాక్స్ అయితే అది ఏదో ఒక ఎర్ర బాక్స్ అని కాదు, అది మనకి పనిచేస్తుంది. మనకి అట్లా ఒక పోస్ట్ వేసినప్పుడు అది ఎక్కడ వెళ్ళాలి వెళ్తుంది అంటే అది సర్కారం నుంచి ఆథరైజ్. మనమే ఏదైనా ఒక ఎర్ర పెట్టి దాంట్లో పోస్ట్ వేస్తే అది ఎక్కడ వెళ్ళదు. సో అలాగనే శాస్త్రానుసారంగా గీత, భాగవతం ఇంకా గొప్ప గొప్ప ఆచార్యం స్థాపించినప్పుడు దాని అనుసారంగా మనం భగవంతుని సేవా కార్యాలు చేసినప్పుడు భగవంతునికి మందిరంలోనో భగవంతునికి ఇంట్లోనో మనం భగవంతునికి పూజలు చేసేది ఇది మార్గము. ఇది ఎలా తపాలి పెట్టి మనకి ఫలితం ఇస్తుందో అలాగే మనకి నేరంగా భగవంతుడ సంబంధం కలిగిస్తుంది. భగవంతుడ అచింత శక్తితో ఇది సాధ్యమే. మనం అది అవగాహన లేకుండా ఇది తర్వాత ఇది మూర్తి పూజలు ఎవరో కనిపెట్టారో లేకుంటే ఇది కల్పించుకొని చేస్తున్నారు లేదు, ఇది సరి అయిన అవగాహన కాదు. మేము వింటాం శ్రీరామచంద్రుడు భగవంతుడు అవతరించింది ఎప్పుడో త్రేతాయుగంలో. సో వాళ్ళు వచ్చే ముందు వాళ్ళ వంశంలో వాళ్ళ దీంట్లో వాళ్ళ తండ్రి తాతగారు వాళ్ళు శ్రీరామమూర్తిని పూజించారు. శ్రీరాముడు అక్కడ అవతరించారు. దాని ముందు సూర్యవంశ రఘువంశంలో శ్రీరామచంద్రుడి ఆరాధన వాళ్ళ విగ్రహం జరుగుతుంది. అది జరిగేది తర్వాత చెప్తారు. ఒక బ్రాహ్మణుడు భగవంతుడు అయోధ్య రాజుగా ఉన్నప్పుడు ప్రతిరోజు శ్రీరామచంద్రుడి దగ్గర వచ్చి తెల్లారుజాము ఎంతో వాళ్ళు భగవంతుడి దర్శనం తీసుకున్నారు. తర్వాతే తన ఆహారం సేవన ఆ రకంగా వాళ్ళ ఒక తపస్సు. సో ఎంతో ఒక సమయం శ్రీరామచంద్రుడు లేదు రాజధానిలో, వాళ్ళు లేదు బయట వెళ్ళారు. సో కొంత రోజులు లేరు. సో ప్రతిరోజు ఆ వ్యక్తి వచ్చేది చూస్తారు, శ్రీరామచంద్రుడు లేదు. సో వాళ్ళు తిరిగి రిటర్న్ అవ్వలేదు. ఎంతో రోజులు ఉపవాసం. సో వాళ్ళు మరలా శ్రీరామచంద్రుడు తన అయోధ్యకు వచ్చినాక లక్ష్మణుడు చెప్పింది, ఇంత నీ గొప్ప భక్తుడు మీరు లేకుండా కారణం వాళ్ళు ఆహారమే తీసుకోవాలి. సో భగవంతుడు చెప్పేది నా మూర్తి ఏది ఉంది అంటే అప్పటి వరకు శ్రీరామచంద్రుడు వెనకాలి వాళ్ళని పూజ జరుగుతుంది. అయితే శ్రీరామచంద్రుడే స్వయంగా ఉన్నప్పుడు ఈ అవసరం ఏముంది శ్రీరామచంద్రుడిని పూజించి వాళ్ళు దానికి అది ఒక సేఫ్ దీంట్లో పెట్టింది. సో రామచంద్రుడు చెప్పిన లక్ష్మణుడికి నా మూర్తిని తీసుకొని వచ్చి ఈ వ్యక్తికి కానుకగా ఇవ్వండి. స్వామికి ఆ వ్యక్తికి పిలిచి నేను ఈ మూర్తి వేరే కాదు, ఇది నేనే. దానికోసము ప్రతిరోజు నువ్వు నన్ను చూడాలి అనే అవసరం ఉంది. ఈ నా మూర్తిని నువ్వు పూజించు, దాన్ని సేవించు. సో తర్వాత నీ యొక్క భక్తి కార్యచ్చు అని భగవంతుడే ఆ వ్యక్తికి
భగవంతుడు ఇచ్చిన ఒక మూర్తి. రా మూల మూల రామ అని చెప్తారు. అంటే రాముడికినా మూలంగా, రామకాలంకినా మూలంగా ఉండే మూర్తి మూల రామ. ఎనివే మూలరామ తర్వాత ఇది కొంత సమయం తర్వాత బ్రాహ్మణుడు ఎంతో శ్రీరామచంద్రుడు తన దావకు వెళ్ళిన తర్వాత అంతర్ధానం అయిన తర్వాత హనుమంత ఆంజనేయుడికి అది కానుకగా ఇచ్చింది. ఆంజనేయుడి తర్వాత భీమసేనుడికి ఇచ్చింది. భీమసేనుడి తర్వాత కాలక్రమంగా ఈ ఒరిస్సా రాజు వాళ్ళకి ఇచ్చింది, కళింగ రాజు. సో అలాగా అది వచ్చి తర్వాత శ్రీ మధ్వాచార్య సమయంలో వాళ్ళ శిష్యులు ఒరిస్సా ప్రాంతీయ కాళింగ మహారాజు మంత్రిగా ఉంటారు, పద్మనాభ తీర్థం అక్షర తీర్థం వాళ్ళ దగ్గర ద్వారా తీసుకొని వచ్చి ఉడుపిలో ఇప్పుడు కూడా అది ఉంది. సో ఈ రకంగా భగవంతుడ వినేది శ్రీరంగనాథ, తిరుపతి బాలాజీ ఇంతతో ఇది గొప్ప గొప్ప ఆచార్యులు స్థాపించింది, దీన్ని సేవించింది మూర్తిలో ఈ సాక్షాత్ భగవంతుడు. మనకి ఈ భక్తి కార్యాలు చేసేదానికి అవకాశం కలిగిస్తుంది. ఇదేమో ఒకటి కల్పన, ఇది కాదు. భగవంతుడు నేరంగా ఈ భక్తి మార్గంలో ఇది మనకి కల్పిస్తున్నారు. ఏతు అక్షరం అనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమ్యచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. సో ఇంకొక రకంగా అభ్యసించేది జ్ఞాన సముపార్జన లేకపోతే తీవ్ర తపస్సుతో ఇది ఈ భౌతిక ఏది వస్తువులు దీన్ని మనకి ప్రస్తుత సమయంలో ఆకర్షిస్తుంది, భౌతిక ఇంద్రియాలు, భౌతిక మనసు. సో ఆధ్యాత్మికంగా ఇది యావది, ఇది ఎంత ఈ మాయా, ఇది భ్రాంతి అభ్యసించేది విధానాలు. మనము దేని నుంచి గుర్తు బయట వచ్చేవి చేసేది, మన ప్రయత్నం నుంచి చేసేది వేదాధ్యయనం నుంచినో లేకపోతే ఒక బుద్ధితో మనసుతో ధ్యానంతో అభ్యసించే కార్యాలు. భగవంతుడు చెప్పేది ఈ మార్గంలో కూడా అంతిమమున నన్నే చేయదు. బహునాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభః అని భగవంతుడు 7వ అధ్యాయంలో పలికింది. ఈ మార్గంలో వెళ్ళే వ్యక్తిలో పరిపూర్ణత పొందుతారు. కృష్ణుడే దేవాది దేవుడు, కృష్ణుడు శరణాగతి పొందేదే మన జీవన లక్ష్యం అని తెలుసుకుంటారు. ఎప్పుడు? చాలా జన్మాల తర్వాత. బహునాం జన్మనాం అంటే జ్ఞానవాన్ మాం ప్రపద్యతే, మాం నన్ను వాళ్ళు శరణాగతి పొందుతారు. సో ఇది స్లో ప్రాసెస్. అయితే భక్తి మార్గం ఫాస్ట్ ప్రాసెస్. సో ఈ స్లో ప్రాసెస్ గురించి భగవంతుడు ఈ జ్ఞాన మార్గము, ఈ ధ్యాన మార్గం దీని గురించి భగవంతుడు చెప్పేది క్లేశ. ఈ అవ్యక్త రూపంగా భగవంతుడిని తెలుసుకొని అభ్యసించేది క్లేశో అధికరతస్తేషాం అవ్యక్త ఆసక్త చేతస. సో దీన్ని అభ్యసించే మార్గము కూడా, అభ్యసించే విధానాలు కూడా కష్టమైన భక్తి మార్గం గురించి భగవంతుడు మనకు చెప్పింది సుసుఖం కర్తుం అవ్యయం రాజవిద్య రాజదూష్యం పవిత్రమిదం ప్రత్యక్షావగమం ధర్మం సుసుఖం కర్తం. భక్తి మార్గం అభ్యసించే చాలా ఆనందమయ కార్యం. భగవంతుని రూపంలో మన ప్రస్తుత బద్ధ జీవనంలో కూడా మేము భగవంతుని సేవించే ఒక భాగ్యం ఇది భక్తి మార్గంలో. సో ఇది ఆనందమయ మార్గం. భగవంతుని నామం పలికేది, భగవంతుని గురించి చర్చ చేసేది, చెప్పేది, వినేది, భగవంతుని దివ్యమూర్తి సేవించేది, భగవంతునికి అర్పించి ఆహారం తయారు చేసి దాన్ని స్వీకరించేది, ప్రతి ఒక్కటి భక్తి మార్గంలో ఆనందమే. పోతే ఈ జ్ఞాన మార్గంలో ఆహారం అంటే అది కూడా మన ఇంద్రియాలని, మన నాలుకని ఆకర్షించేది. తర్వాత దాని నుంచి మనం పతనం అవ్వచ్చు. దానికోసం అంతా వాళ్ళు రకరకమైన ఆహారాలు ఉంటున్నాం, దాని అంతా కలిపేసి వాళ్ళు స్వీకరించేది. వాళ్ళు ప్రత్యేకంగా ఇది భగవంతుని శక్తి, భగవంతుని అనుగ్రహం అని తెలుసుక వాళ్ళు ఇది అంతా ఒకటి ఏమో ఈ రకంగా వాళ్ళ అభ్యాసాలు తీవ్ర తపస్సు. ఎనీవే భక్తి మార్గంలో ఆనందమయ మార్గం. భగవంతుడు చెప్పేది ఇక్కడ స్పష్టంగా ఇది క్లేశము దుఃఖము. మేము ఈ క్లేశమైన దుఃఖమైన విధానాన్ని స్వీకరించాలి. ఈ ధ్యానము, ఈ యొక్క జ్ఞాన సముపార్జన నేరంగా భక్తి మార్గం భగవంతుడు నామం పలికేది హరే కృష్ణ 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 హరే హరే, హరే రామ రామ రామ. సో ఇది ఏకాంతంగా చేసేది భక్తి, ఇది జపము, లేకుంటే అందరూ చేరి చేసేది ఒక పాటగా అది కీర్తన, భజన. సో ఇది చాలా ఆనందమయ కార్యం. తర్వాత భగవంతుడు చెప్పేది ఈ భక్తి మార్గంలో భగవంతుడే స్వయంగా మనల్ని ఉద్ధరించేది.
కానీ ఓ పార్త సర్వకర్మలను నాకు అర్పించి అన్య చింత లేక నాకు భక్తులై మనస్సును నా యందు లగ్నము చేసి సదా నన్ను ధ్యానించు భక్తి సేవలో నన్ను అర్చించే వారిని శీఘ్రమే జన్మ మరణ దీనికి నేను ఉద్ధరిస్తాను. భగవంతుడే చెప్తుంది. శ్రీగారు చూపించే చాలా బాగా చూపిస్తుంది. ఈ భవసాగరం భౌతిక జగత్తులో ఉన్నామంటే ఇంత మునుగుతున్నాం. జన్మ మృత్యు చక్రంలా ఒక జగం నుంచి ఒక దేహం నుంచి ఇంకొకటి వెళ్తున్నాం. ఒక లోకం నుంచి ఇంకొక లోకంకి వెళ్తున్నాం. బ్రహ్మాండ భ్రమితే భ్రమణ చేస్తున్నాం. అయితే దీంట్లో ఎవరు కూడా పెద్ద స్విమ్మర్ పెద్ద ఇది ఎవరేం చేసే కావద్దు. అయితే దాంట్లో ఎవరైనా బయట నుంచి వచ్చి వాళ్ళు తీసుకొని వెళ్తే సో ఆ రకంగా చూపిస్తుంది. కృష్ణుడే గరుడే భగవంతుడు వచ్చి తన భక్తుల్ని ఉద్ధరించేది. ఈ భక్తి మార్గం అనేది సులభమైన మార్గం భగవంతుడే మనకి రికమెండ్ చేస్తుంది. ఇప్పుడు ఎలా చేయవచ్చు భక్తి మార్గం అని భగవంతుడు ఈ అధ్యాయంలో ఫస్ట్గా 3 లెవెల్స్గా నేర భక్తి మార్గం, తర్వాత ఆధ్యాత్మిక పురోగతి సాధించే విధానాలుగా 4, 5, 6 స్థాయిలో భగవంతుడు వివరణ విందాం. మొదటగా హైయెస్ట్ భగవంతుడు చెప్పండి. ఈ అధ్యాయంలో స్పష్టంగానే స్టార్ట్ చేసింది. నన్ను స్వీయ రూపంగా సాకార రూపంగా నన్ను స్మరించి నన్ను సేవ చేసేది ఉత్తమము అని భగవంతుడు చెప్పింది. సో దాన్ని ఫాలో చేస్తూ ఇప్పుడు ఫస్ట్ లెవెల్ హైయెస్ట్ లెవెల్ అభ్యసించేది ఫస్ట్ లెవెల్ భగవంతుడు చెప్పింది. ప్రతి జీవుడ నిత్య కార్యం భగవంతుడు చెప్పింది. మయ్యేవ మన ఆదత్ మయి బుద్ధి నివేశయ నివసిష్యసి మయ్యేవ అతఊర్వం న సంశయః. వాయిస్ స్లోగా వస్తుంది ప్రభుజీ. హరే కృష్ణ మాతాజీ. వినిపిస్తుంది కదా మాతాజీ? హరే కృష్ణ వినిపిస్తుంది కానీ కొంచెం దూరంగా స్లోగా వినిపిస్తుంది. అవునా? దేవదేవుడైన నాయందే నీ మనస్సును స్థిరంగా నిలుపుము, మరియు నీ బుద్ధినంతయు నాయందే నియుక్తము గావింపుము. ఈ విధముగా సదా నాయందే నీవు నిస్సంశయంగా నివసింతువు. ఇప్పుడు ఎలా ఉంది మాతాజీ? హరే ప్రభుజీ ఓకే ప్రభుజీ, కొంచెం బెటర్ ప్రభుజీ. డైలీస్ అంటే ఎందుకు స్లోగా ఉంది. అవునా? ఓకే. చెప్పండి మాతాజీ, కంటిన్యూ చేస్తాను. తిరిగి ఏమైనా చెప్పండి ప్రభుజీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఓకే, కంటిన్యూ చేస్తాను నేను. సో భగవంతుడు చెప్తుండేది ఇప్పుడు భక్తి కార్యాలను ఎలా చేయొచ్చు. సో హైయెస్ట్ లెవెల్ భగవంతుడు ఉండేది సంపూర్ణంగా మన మనస్సుని భగవంతుడి పైన లగ్నం చేసింది. భగవంతుడు ఇది ఉత్తమ మార్గం. కాకపోతే త్వరనే కాదు, మాకు పెద్ద జీవనంలో ఇది మనకి కాదు. ఇది ముక్త జీవులు అభ్యసించే ఒక భక్తి కార్యం. ఇక్కడ చూస్తుండేది కృష్ణుడ సహచర్యులు, గోపాలులు వీళ్ళు చేస్తారు, సహజంగా చేస్తున్నారు. సహజంగా కృష్ణుడి పైన ఆకర్షణ ముక్త స్థితిలో ఏది ఒక కల్మషం లేకుండా స్థితిలో సాధ్యమవుతుంది. బట్ ఇప్పుడు మాకు కాదు. దానికి భగవంతుడు చెప్పేది రెండో స్థాయిలో మేము అభ్యసించవచ్చు. ఓ అర్జున, స్థిరముగా నా యందు మనస్సును లగ్నము చేయు నీవు సమర్థుడు కానిచో భక్తి యోగమునందలి విధి విధానములను అనుసరించును. ఆ రీతిని నన్ను పొందు కోరికను వృద్ధి చేసుకోను. సో ఈ అభ్యాసం ఇప్పుడు ప్రతిరోజు బ్రహ్మముహూర్తంలో మేలుకొని తర్వాత భగవంతుని మంగళారతి లేక తర్వాత భగవంతుని నామజపం చేసేది, తర్వాత భగవంతుని గూర్చి భగవద్గీత భాగవతం చదివేది వినేది, తర్వాత భగవంతుడికి రకరకమైన సేవలు అభ్యసించేది. వ్యవస్థితంగా మనం భౌతిక కార్యాలు జరుగుతుంది,
దాంతో ఈ భక్తి కార్యాలు చేస్తున్నాం. రెండు కూడా మేము బ్యాలెన్స్ చేసుకొని చేస్తున్నాం. సో కొంత కొంత ఎక్కువగా భక్తి కార్యాలు. మనకి ఇప్పుడు ఆకర్షణ లేదు భగవంతునికి సేవించేదానికి సహజంగా. అవుతే కూడా లేదు, ఇది మన ఎలా ఒక మద్దు మన ఒక వైద్యులు ఇచ్చినప్పుడు మేము స్వీకరిస్తాం. అలాగనే ఈ భక్తి కార్యాలు మద్దు ఉన్నట్లు మనకి మేము ఔషధం ఇది ఆ రకంగా చూసుకొని దీన్ని పాలించేది. సో ఇది భగవంతుడు చెప్తున్నారు. ఇది రెండో స్థాయిలో వస్తుంది సాధన భక్తి, ఒక గురు ఆశ్రయంలో చేసే ఒక కార్యం. తర్వాత ఇది కూడా వ్యవస్థితంగా కాక ఉండొచ్చు. మాకు ప్రతిరోజు ఇది ఇంత జపమాలలు చేయాలి, ప్రతిరోజు ఇంత భగవంతుడి గురించి వినేది చదివేది రోజు రోజు కాదు, ఒక్కొక్క సమయం అవుతుంది. కొంతమంది చాలా బిజీ ఉండొచ్చు లైఫ్ జీవనంలో ప్రస్తుత సమయంలో, లేకుంటే ఇంకొంతమంది ఇంకా మనకి దీని మహత్వం ఇంకా తెలియక ఉండొచ్చు. సో అయితే ఒక్కొక్క రోజు ఈ రోజు మంచి రోజు, ఈరోజు విజయదశమి వెళ్దాం దేవాలయంకి, లేకుంటే ఈ రోజు భగవంతుడ ఒక ఈ సేవ చేద్దాము మందిరంలో. సో ఈ రకంగా అయితే ఈ రోజు జపం చేద్దాము, ఈ రోజు భగవంతుని గురించి విందాము అని కొంత కొంత రోజులు అది వ్యవస్థితంగా లేకుండాను ఒక దాని గురించి ఒక మంచి భావన ఉంది, అప్రిసియేషన్ ఉంది. లేకుంటే ఇంకెవరైనా అభ్యసించుతుంటే వాళ్ళకి సహాయం కూడా చేసేది, ఒక దానం ఇవ్వచ్చు, ఒక విరాళం ఇవ్వచ్చు, ఒక మందిరంలో ఇంకొకటి భక్తులు. సో ఈ రకంగా భగవంతుడు చెప్పేది ఇది కూడా థర్డ్ లెవెల్గా భగవంతుడిని రికమెండ్ చేస్తారు. ఫస్ట్గా శుద్ధ భక్తి, అనన్య భక్తి, అది లేకున్నప్పుడు భగవంతుడు సాధన భక్తి అభ్యసించేది అభ్యాసం, అది లేకున్నప్పుడు భగవంతుడు చెప్పేది అభ్యాసే అపి అసమర్థోసి మత్ కర్మ పరమో భవ మదర్థం అపి కర్మాణి కుర్వన్ సిద్ధి వాప్సిసి. సో ఇది మనం ఎంత అవుతుంది మన శక్తితో భగవంతుని స్మరించేది, భగవంతుడికి సేవకి మేము సహాయం చేసేది. సో ఎంతోమంది సో ఈ మన ఇది ఇప్పుడు మందిరం చేస్తున్నారు, మనం కూడా మందిరంలో కొత్త మందిరం నిర్మాణం చేస్తున్నాం. సో ఇది మనం ఎంతో మంది దగ్గర వెళ్ళి వాళ్ళకి విరాళం అడుగుతున్నాం. సో ఇది చెప్పేది ఈ ఎవరు నేరంగా వాళ్ళు భక్తి కార్యాలు వ్యవస్థితంగా చేయలేకుంటేనో ఇక సహాయం చేసే ద్వారా వాళ్ళు క్రమంగా వాళ్ళకి కూడా వాడు పురోగతి సాధిస్తారు. ఒక్కో స్టేజ్ నుంచి ఇంకొక స్టేజ్కి వచ్చాక మన అంతిమ లక్ష్యం అనన్య భక్తి, ప్రతి ఒక్కరిది అనన్య భక్తి పొంది భగవద్ధామం చేయడం మన లక్ష్యం. అయితే ప్రస్తుత సమయంలో కాక ఉండొచ్చు, దానికోసం భగవంతుడు సాధన భక్తి, లేకుంటే ఇది నిష్కామ కర్మ మనకు దొరికే ఒక ఏది ఒక మనకి ఫల కోరిక లేక మనం చేసే ఒక భగవంతునికి మనం అర్పించే ఒక కర్మఫలం, దాన్ని కూడా భగవంతుడికి రికమెండ్ చేస్తాం. ఇది అవలేక అవ్వచ్చు మేముండే సన్నివేశంలో, ఇంకా మన కన్విక్షన్ లేక ఉండొచ్చు, ఇంకా నమ్మక రాక ఉండొచ్చు, లేకపోతే మనం ఉండే ఒక కుటుంబము, ఒక దేశము, ఒక ఇది దాంట్లో ఒక ఆటంకం ఉండొచ్చు ఎవరికైనా భక్తి కార్యాల్లో వాళ్ళని సహాయం చేయడానికో ఏదైనా. సో అప్పుడు చెప్తారు ఏదైనా ఒక మంచి కార్యాలకి మనము ఒక ఇది మన కర్మ ఫలాన్ని అర్పించవచ్చు. సో సమాజంలో ఎంతో మంది విధవాళ్ళు ఉన్నారు, ఎంతో మంది రోగిలు, ఎంతో నొప్పి, ఎంతో ప్రాబ్లమ్స్ ఉంది. సో ఆ పరిష్కారం కోసము మనం కొంత డబ్బులు మన కర్మఫలం ఇచ్చి వాళ్ళని సాయం చేసేది అది ఫోర్త్ లెవెల్గా భగవంతుడు చెప్తున్నారు. సామాన్యంగా చెప్పాలి అంటే ఈ నాస్తిక వ్యక్తులు ఎవరు భగవంతుడి గురించి నమ్మరు వాళ్ళకి ఇదే హైయెస్ట్ అనిపిస్తుంది. ఏదైనా ఎవరికో ఒక సాయం చేశారు వాళ్ళకి తర్వాత వాళ్ళకి అదే గొప్పగా అనిపిస్తుంది. అయితే భగవంతుడు సర్వ జంతువుల తండ్రి, సర్వజీవుల తండ్రి. సో భగవంతుల బాధ్యత ఒక రకంగా. సో మనము మన చేతిలో ఏమవుతుందో మనం మొదటగా మన భక్తుల బాధ, తర్వాత దీంట్లో మనకి ఎంత అవుతుందో శక్తి ఉందో యథాశక్తితో ఇంకొకరికి ఏమో సహాయం చేయవచ్చు. సో ఉత్తమంగా ప్రతి ఒక్కరికి ఏమో సహాయం చేసేది వాళ్ళకి భక్తి కార్యాలలో వాళ్ళు మగ్నం చేశారు. ఎలా చెప్తారంటే ఒక అనాథ ఒక కుమార్తె వీధిలో వెళ్తుంటే మనం ఎలా వాళ్ళని సహాయం చేయొచ్చు. ఒక మార్గము అయ్యో వాళ్ళకి ఏం కావాలి, ఆహారం కావాలి, వాళ్ళకి వస్త్రం కావాలి, వాళ్ళకి ఇంకోటి విద్య ఎడ్యుకేషన్ కావాలి, సహాయం చేయొచ్చు, మంచిది, ఎవరు లేదు అని. అయితే మీరు అకస్మాత్ మీకు తెలుసు ఆ వ్యక్తి గొప్ప ఒక శ్రీమంతుడు, ఎవరో వాళ్ళ తండ్రి ఉన్నారు, వాళ్ళ తల్లి ఉన్నారు, వీళ్ళు ఎలా అనాథలుగా ఇక్కడ అనాథలు కాదు వాళ్ళు అనాథలుగా వాళ్ళు వివరిస్తూ వాళ్ళు వీధిలో వెళ్తున్నారు. సో మీరు వాళ్ళని తీసుకొని వెళ్తే వాళ్ళ తండ్రి దగ్గర వాళ్ళ పరిష్కారం అయింది, అంతిమ పరిష్కారం అయింది ఒక్క సమయానికి.
మీరు మీరు వాళ్ళకి ఒక రోజు 2 రోజు ఆహారం ఇచ్చేది, వస్త్రం ఇచ్చే అవసరం ఏముంది? సో అలాగనే ప్రతి ఒక్కరూ మనము ఈ బద్ధ జగత్ జీవనంలో ఉన్నాము అంటే మనం ఆ భగవంతుని పోగొట్టుకునే అనాథులుగా ఉన్నాము. సనాతులుగా మరలా భగవంతుడు మన సంబంధం పొందితే భగవంతుడు మనని మనకి ఏమి కావాలి, ఏమి మనకి అవసరం ఉంది, భగవంతుడు మనకు కలిగిస్తాడు. సో ఈ భక్తి మార్గంలో మనకి భగవంతుడు ఆశ్రయం దొరుకుతుంది. దానికోసం ఇది హైయెస్ట్, శ్రేష్టం. ఇది అది మనకి అవగాహన లేకున్నప్పుడు మనమే ఏదో కొందరికి సహాయం చేస్తాం. డెఫినెట్లీ మనకి శక్తి ఉన్నప్పుడు చేయాలి ఇవన్నీ. అయితే భగవంతునికి సంబంధం చేసి సహాయం చేయాలి, అది ఉత్తమం. మేము 17వ అధ్యాయంలో దీని గురించి దానం గురించి భగవంతుడు సత్వగుణ, రజోగుణ, తమోగుణం చెప్పేది. సో ఆ 3 రకముగా దానం ప్రతి ఒక్కటి చేసేది కృష్ణుని సంబంధం పెట్టి మనము ఇంకొకరికి సహాయం కావచ్చు, ఇంకొకటి భక్తి కార్యంగా మార్పాలి ఆ కార్యం. లేకుంటే అవగాహన లేకున్నప్పుడు కేవలం అయ్యో నేనే ఒక సహాయం చేశాను అని చేసేది 4వ రకంగా భగవంతుడు. దాన్ని కూడా ఓకే, అది చేస్తూ చేస్తూ మనకి మన హృదయం కల్మసం తగ్గినాక మనకి తెలుస్తుంది, అవును భగవంతుడు ఉన్నారు, నేను కూడా భగవంతుడ నిత్య సేవకుడు. సో నేను కూడా భక్తి కార్యాలు చేయాలి, ఇంకొకరికి అభ్యసించే ఒక సహాయం ఇవ్వాలి అని ఈ రకంగా మనోభావన వస్తుంది. సో భగవంతుడు 4వ లెవెల్గా ఇక్కడ భగవంతుడు అవగాహన లేకుండా ఒక రకంగా మనము చేసే ఒక మంచి కార్యాలు, ఇది పుణ్యకార్యాలు ఇవ్వాలి. డెఫినెట్లీ పుణ్యకార్యాలు ఇవి మనకి దాని పుణ్యఫలం దొరుకుతుంది. అయితే ఇది నేరంగా భక్తికి సంబంధం లేదు. భగవంతుడు 4వ స్థాయిలో ఇది చెప్తున్నాడు. అయినను ఒకవేళ నా భావనలో కర్మను చేయుట ఎందును నీవు అసమర్థుడమైనచో సర్వ కర్మ ఫలములను త్యాగం చేసి ఆత్మస్థితుడు ఒకటకు యత్నించును. చేయాలంటే ఇది మనం ఒక కర్మఫలం ఇవ్వాలి అంటేనో అది అంత సులభం కాదు. అంటే మనం ఈ దేహ భావనలో ఉన్నాము. అయితే దీంట్లో మనం తెలుసుకునేది మనకు దేహానికి సంబంధం లేదు. ఇదేదో ఒకటి మన దేని ఆత్మభావం వచ్చేది ఇది సహాయం చేస్తుంది. ఇది కూడా కాకున్నప్పుడు భగవంతుడు చెప్పేది ధ్యాన జ్ఞాన. ఈ ధ్యాన జ్ఞానం అనేది భగవంతునిపై చేసే ధ్యాన జ్ఞానం కాదు. అది చేస్తేది అది భక్తి మార్గంకి వస్తుంది. ఇది ఒక ఇది ఏమి నిరాకారంగా వింటున్నామా, అంతిమంగా పరమసత్యం అనేది నిరాకార స్వరూపం అని దాని పైన మనస్సు పెట్టి ధ్యానించే మార్గం. ఎంతో మంది చేస్తారు, వాళ్ళు యోగా అభ్యాసం చేస్తున్నారు, ధ్యానం చేస్తున్నారు. ఏది పై చేస్తున్నారు? ఏదో ఒక వెలుతురు, ఏదో ఒకటి బిందు, ఏదో ఒకటి సొన్న, ఈ రకంగా వాళ్ళు చెప్పి వాళ్ళు మనస్సు ఇవన్నీ నిగ్రహించే ప్రయత్నం చేస్తున్నారు. ఈ రకమైన ధ్యానము భగవంతుడు 5వ లెవెల్ చెప్పేది. అది కాకున్నప్పుడు జ్ఞానం ఎలా అంటే అట్లీస్ట్ ఫస్ట్గా నేను ఎవరు, ఈ మనుజ జన్మ నాకు దొరికింది, ఈ జంతువులు వేరే జీవులు ఉన్నారు, నాకు వాళ్ళకి ఏది తేడా, ఈ జగత్తు భగవంతుడు సృష్టించిన కారణం ఏమిటి ఉండొచ్చు, ఇదంతా మేము అవగాహన చేసే ప్రయత్నం, ఆ జ్ఞానం, ఆ జిజ్ఞాస స్టార్ట్ చేసేది. సో భగవంతుడు ఇక్కడ 6వ దీనిగా చెప్పారు. సో మనుజ జన్మ 6 నుంచి స్టార్ట్ చేయొచ్చు. మనం జ్ఞానం ఫస్ట్ తెలుసుకోవాలి, నాకు పరిష్కారం సమాధానం కావాలి నా ప్రశ్నకి తెలుసుకునేది. తర్వాత ధ్యానం, మనస్సు కొంత నియంత్రించి అభ్యసించే విధానాలు ధ్యానం. తర్వాత ఈ సర్వకర్మ ఫల త్యాగం, ఒక మంచి కార్యాలకి మన ఇది ఇచ్చేది. తర్వాత భగవంతునికి సంబంధం చేసుకునే ఒక భక్తి మార్గంలో మనం ఎంత అవుతుందో అంత అభ్యసించేదో, లేకుంటే దానికి ఎక్కువగా ఇంకెవరైనా భక్తి చేస్తుండే వాళ్ళకి మనం సహాయం చేసేది. అది 3rd లెవెల్ కృష్ణ కర్మ. ఇంకా ఎక్కువగా సాధన భక్తిలో మనం వ్యవస్థితంగా భక్తి కార్యాలు అభ్యసించేది. అయితే ఇంకా మనకి సహజ ప్రేమం లేదు భగవంతుడిపై. ఆ సహజ ప్రేమం ప్రాప్తి అయినప్పుడు అనన్య భక్తి, అది ఒక నది ఎలా సముద్రానికి వెళ్తుందో, పైనుంచి కింద నీళ్లు వస్తుందో, ఫ్లో అవుతుందో, ప్రవహించిందో, అలాగే భక్తి కూడా భగవంతుడిని ప్రవహిస్తుంది. సో ఈ రకంగా భగవంతుడు ఈ ఆధ్యాత్మిక డిఫరెంట్ స్టేజెస్ ఇక్కడ చెప్పారు. దీని తర్వాత భగవంతుడు మన లక్ష్యం ఏమిటి, శుద్ధ భక్తులు అవ్వేది. ఆ శుద్ధ భక్తుల లక్షణాలు ఇక్కడ కనిపిస్తుంది. అద్వేష్ట సర్వభూతానాం మైత్రః కరుణ ఏవ చ నిర్మమా నిరహంకార సమదుఃఖ సుఖక్షమీ సంతుష్టః సతతం యోగి యతాత్మా దృఢనిశ్చయః మయ్యర్పిత మనోబుద్ధిర్ యో మద్భక్త సమే ప్రియః. ఇక్కడ చూపిస్తుండేది గొప్ప భక్తుడు కృష్ణుడు నిత్య స్నేహితుడు సుధామ.
కుచేల కృష్ణుడితో ఆ, గురుకులంలో ఉన్నారు సందీపని మునిలో వాళ్ళ అభ్యసించేటప్పుడు కృష్ణుడు చెప్తారు 64 రోజులు ఎంతో 64 విద్యాలు కళలు నేర్చుకోండి కృష్ణ బలరాముడు. ఎనీవే భగవంతునికి నేర్చే అవసరం లే. పోతే మనకి తెలిపించేది ఇది ఆధ్యాత్మిక పురోగతి సాధించేది ఒక గురు ఆచార్యుల ఆశ్రయంలో అభ్యసించాలి. సో తర్వాత ఎంతో సంవత్సరాలు వీళ్ళు ఆ, సుధాముడు ఆ, కుచేల సో వాళ్ళు ఒక చాలా బిధ స్థితిలో ఉన్నారు, పేదవాళ్ళు. సో ఏదీ లేదు, ఒక వస్త్రం లేదు, ఒకటి ఆహారం లేదు, ఆ రకంగా చాలా ఒక ఈ స్థితి. సో ఒక రోజు వీళ్ళు చెప్పేది అనుకుంటారు వాళ్ళ ఆ, భార్య, మీరు వెళ్ళండి, మీరు మీకు అంత ఆత్మీయ స్నేహితుడు శ్రీకృష్ణుడు, ద్వారకాల మహారాజుగా కృష్ణుడు ఉన్నారు. మీ మీ స్థితి చూస్తే ఏదైనా వాళ్ళు కొంత ధనం మనకి అనుగ్రహిస్తారు. సో వాళ్ళు విని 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 ఒకరోజు ఆలోచిస్తారు, అవును కృష్ణుని చూసేది ఒక భాగ్యం కదా, ఎంతో సంవత్సరాలైంది, సో వెళ్దాం అని వాళ్ళు వెళ్తారు. సో వెళ్ళేటప్పుడు వాళ్ళు ఏదైనా ఒక కానుక కావాలి, సో వాళ్ళు అటుకులు, ఇది కూడా చిప్డ్ రైస్ అటుకులు తీసుకొని వెళ్తారు. సో మేము తర్వాత తెలుసు మాకు కృష్ణుడి దగ్గర వెళ్ళాక కృష్ణుడు చాలా గౌరవంతో వీళ్ళని కుచేలని ఆహ్వానించింది. ఇక్కడ చూస్తుంది కృష్ణుడే వాళ్ళకి పాద పూజ చేస్తున్నారు. ఎలాంటే అంత గొప్ప భక్తుడు అంత స్థితిలో ఉన్నప్పుడు భగవంతుడు చూసేది వాళ్ళ నువ్వు గౌరవం ఇవ్వాలి అనే దానికి మనకి భగవంతుడే చూపిస్తుంది కార్యం. భగవంతుడు ఎలా చేస్తారు అంటే భగవంతుడు సామాన్య వ్యక్తి అయిపోయారా లేకుంటే కుచేలుడు భగవంతుడు అయిపోయారు సో భగవంతుడు చూపేది. సో ఎలా మేము అభ్యసించాలి అని వ్యవహరించాలి. సో ఎనీవే సో తర్వాత రుక్మిణీదేవిని స్వయంగా చామరం వేస్తున్నారు. సో అందరూ ఆశ్చర్యంగా ఉన్నారు. అంతఃపురంలో ఉండే వ్యక్తి ఇది ఎలా ఇది సాధ్యమైంది, దేవాది దేవుడు మహాలక్ష్మి రుక్మిణి వీళ్ళకి సేవించుతున్నారు కదా అని వాళ్ళు ఆశ్చర్యంగా చూస్తున్నారు. సో తర్వాత ఆ రోజు అక్కడే వాళ్ళ రాత్రి సమయం గడుపుతారు. సో కృష్ణుడు వాళ్ళని ఎంత గౌరవించింది, అంత ఆత్మీయంగా వాళ్ళు వ్యవహరించింది చూసి సుధాముడికి అంతే. ఆ తర్వాత ఆటకులు కూడా కృష్ణుడు స్వీకరించే ఒక సన్నివేశం. సో 1, 2 థర్డ్ టైం రుక్మిణీదేవి వాళ్ళని ఆపేస్తారు, లేదు అవసరం లేదు, మీరు ఒకటి సేవించే ద్వారా నేను నిత్యంగా వాళ్ళ గృహంలో వెళ్ళి నేను నివసించాలి. అంటే భగవంతుడు ఎక్కడున్నారు అక్కడ నారాయణుడు ఎక్కడున్నారు అక్కడ లక్ష్మీదేవి ఉన్నారు. సో మనము ప్రత్యేకంగా మేము పొందేదానికి ప్రయత్నిస్తాం, లక్ష్మీ పూజ అని చేద్దాం, లేదు అవసరం లేదు. మనము ఎప్పుడు కూడా కృష్ణుని పూజించినప్పుడు కృష్ణుడితో కృష్ణుడి శక్తి అయిన లక్ష్మీదేవి ఉన్నారు. సో వాళ్ళు ఆటోమేటిక్గా వాళ్ళు వస్తారు, మేము దాని కోసం ఇచ్చేసే అవసరం లేదు. సో తర్వాత మేము వినేది ఇది ఆ రోజు అక్కడే వాళ్ళు రాత్రి నిద్ర తర్వాత నిద్ర చేసి నెక్స్ట్ డే వాళ్ళ విలేజ్కి మరలా వెళ్తారు. సో ఏమి కుచేలుడు కృష్ణుడికి అడగలే, నాకు ఇంత పేద స్థితి ఉంది, కొంత డబ్బులు కావాలి అని ప్రాబ్లం ఉంది అని చెప్పలే. కృష్ణుడు కూడా నీకు ఇంత నువ్వు దీనిగా ఉన్నావు, నీ వస్త్రం ఇలాగుంది, ఏమి ఇంత దీనిగా ఉండవు కదా, నీకు కొంత ధనం ఇస్తాను కృష్ణుడు కూడా ఇవ్వలే. సో వీళ్ళు కృష్ణుడు ఒక వ్యవహారాలే స్మరించుతూ ఆ ప్రేమతో వీళ్ళు వెనకాలి వెళ్ళేటప్పుడు ఆలోచించుతారు, కృష్ణుడు ఏమి ఇవ్వలే కరెక్ట్, అది చాలా మంచిది, నాకేమైనా కొంత ఇస్తే నేను కృష్ణుని మర్చిపోదాను. కరెక్ట్ సామాన్యంగా ఒక ధనము దొరుకుతాయి, ఇంకొకటి దొరుకుతాయి, పదవి దొరుకుతాయి, మనము భగవంతుని మర్చే ఒక సాధ్యతలు జాస్తి ఎక్కువ బద్ధ స్థితిలో పర్టికులర్గా. సో బద్ధ స్థితిలో అలా ఉన్నప్పుడు వీళ్ళు కృష్ణుడు ఏమి ఇవ్వలే నాకు అని అది భాగ్యమే అని తెలిసి వెళ్తారు. తర్వాత వాళ్ళ వెళ్ళి వాళ్ళ చూస్తారు, వాళ్ళ నగరం అక్కడ గొప్ప ఒక మా అంతఃపురం ఉంది, వాళ్ళ భార్య అంతా దీంతో అలంకృతమై ఉన్నారు. సో ఇది చూసేది అప్పుడు వాళ్ళు అంటే భగవంతుడు వాళ్ళకి వీళ్ళు అడగగానే వీళ్ళకి ఏది కావాలి. తర్వాత వాళ్ళు అంత వెనకాలి కూడా భక్తి కార్యాలు చేశారు. ఇప్పుడు అంత వైభవం దొరికినప్పుడు కూడా డబ్బులు దొరికినప్పుడు కూడా కృష్ణుని సేవించారు. అన్ని స్థితులను ఒకటే, ఇది లేదు ఇప్పుడు మనం ఇప్పుడు ఇలా ఉన్నప్పుడు భక్తి చేస్తాము లేకుంటే అలా ఉన్నప్పుడు భక్తి చేయము, లేదు. భక్తి కార్యాలు అంటే చెప్తారు ఏ ఆటంకము లేదు. సో భక్తిని ఎవరు కూడా నిలిపేయకపోదు, ఎవరు కూడా స్టాప్ చేసేకపోదు. ఏ స్థితిలో బిడ్డ స్థితిలో చేయొచ్చు, ఇక దీ స్థితిలో చేయొచ్చు. సో అన్ని ఏ ద్వంద్వ స్థితి భౌతిక జగత్తు ఉంటాయి. ఒక సమయము గౌరవము, ఒక సమయము అపకీర్తి, ఒక సమయము చలి, ఒక సమయము ఇది
ఉష్ణం, ఈ రకంగా ద్వంద్వ సుఖము దుఃఖము ప్రతి ఒక్కటి ఉంటుంది. పైన కింద ఉంటుంది. ఇది అన్ని సమయంలోనూ భక్తి కార్యక్రమము చేసుకునేది. సో అది ఈ శుద్ధ భక్తి లక్షణాలు అది. సో అదే అభ్యసించాలి. అది భగవంతుడికి చాలా ఆ సంతృప్తి వస్తుంది ఆ భక్తిలో. ఉచిత భక్తి ఎలా అంటే మనము ఒక అగ్గిని ఇచ్చేసినట్టు. ఫస్ట్గా అగ్గి పెట్టినప్పుడు దాన్ని ప్రజ్వలించినప్పుడు ఆ అగ్గిలో ఫస్ట్గా చాలా ఇది వస్తుంది, దుమ్ము, ఏమది స్మోక్ వస్తుంది. అది అంత బాగా ఉండదు, దానికి యూజ్ లేదు. తర్వాత దాన్ని అగ్గిని ఇచ్చేస్తుంటే ఆ దుమ్ము అంతా స్మోక్ అంతా వెళ్తుంది. తర్వాత అగ్గి ప్రజ్వలిస్తుంది. శుద్ధ భక్తి అనేది అలా. మొదటగా ఆ దుమ్ము వచ్చినట్టు మేము చేసే కూడా భక్తి యాక్చువల్ ప్రస్తుతంగా భగవంతుడికి గురువుకి ఒక ఏమి చేస్తున్నాం. ఒకవైపు భక్తి చేస్తున్నాం, ఇంకొక వైపు మన అపరాధాలు ఉండొచ్చు, మన ఇంద్రియ భోగ సుఖాలు ఉండొచ్చు, మనకి ఇదంతా ఉంటుంది, దుమ్ము ఉన్నట్టు. అయితే దీన్ని మేము చేస్తూ చేస్తూ అభ్యసించుతూ వెళ్తుంటే ఒకరోజు అది ప్యూర్ ఒక అగ్గి వచ్చినట్టు ప్రజ్వలించినట్లు మన భక్తి కార్యాలు భగవంతుడికి సంతృప్తి వస్తుంది. సో ఆ లక్షణాలు భగవంతుడు మనకి ఇప్పుడు ఒక్కొక్కటైన ఒక్కొక్కటి ఇక్కడ చెప్తున్నాడు. ద్వేషం అన్నది లేకుండా సర్వజీవుల ఎడ మైత్రిని కలిగిన వాడును, మమత్వము లేని వాడును, నిత్యాహంకార రహితుడును, సుఖ దుఃఖములు రెండింటి ఎందును సమభావం కలవాడును, క్షమాగుణం కలవాడును, సదా సంతుష్టుడైన వాడును, ఆత్మ నిగ్రహం కలవాడును, తన మనోబుద్ధులను నా యందు లగ్నము చేసి దృఢ నిశ్చయంతో నా భక్తి యందు నియుక్తుడైనట్టు వాడును, నా భక్తుడు నాకు మిగిలి ప్రియుడు. ఎవరికి కష్టమును కలిగించిన వాడును, ఎవరి చేతును కలతకు గురి కాని వాడును, సుఖ దుఃఖములందును మరియు భయోద్వేగములందును సమచిత్తునిగా నుండి వాడును, అగు మనుషుడు నాకు మిక్కిలి ప్రియుడు. సో ఇంకొక భక్తులు ఇక్కడ చూపిస్తున్నది చిత్రకేతు. చిత్రకేతు అని గంధర్వరాజు. సో భగవంతుడ దర్శనం కూడా పొందారు వాళ్ళు, కొంత శుద్ధ భక్తులు. తర్వాత ఒక రోజు వాళ్ళు కైలాసం వాళ్ళు ఆకాశ మార్గంలో ప్రయాణించేటప్పుడు చూసేది శివుడు తన భార్య పార్వతిని వాళ్ళు తన తొడ పైన కూర్చొని వాళ్ళు ఒక ప్రవచనాన్ని ఇస్తున్నారు. భాగవతం ఇంకేమిటి అంటే శివలోకం కైలాసంలో అంత ఋషి సభలు ఉన్నాయి, నారదుని కూడా ఉన్నారు. సో ఇప్పుడు శివుడు వాళ్ళందరికీ కూడా భగవంతుడి గురించి వాళ్ళు గురు స్థానం ఆచార్య స్థానం చెప్తుంటారు. ఒక చర్చ జరుగుతుంటుంది. సో దీన్ని వీళ్ళు చూశారు. వాళ్ళు చూసింది తన విమానం నుంచి చూసింది ఇది పబ్లిక్ సభలో శివ పార్వతి అలా శివుని కూర్చోపెట్టింది. సో ఇది వాడు శివశక్తి, నిత్యశక్తి, మన తండ్రి మన తల్లి, దాని టైం తప్పలే. అయితే వీళ్ళకి అదొక సన్నివేశంలో వాళ్ళు శివుడికి వాళ్ళు ఒక హాస్యం రకంగా చెప్పేది. సో ఇది మీరు సభలో మీరు భార్యతో ఉండి వ్యవహరించేది రీతినా అనే రకంగా ఒక నవ్వు, జోక్, చిన్న జోక్. యాక్చువల్లీ వాడు శుద్ధ భక్తుడే చిత్రకేతు. అయితే ఆ శివుడితో వాళ్ళకి ఉండే ఒక బాంధవ్యం, ఒక స్నేహిత భావం ఉంటుంది, దాంతో వాళ్ళు చెప్పింది పలికి. సో శివుడు దాన్ని పెద్దగా ఆలోచించరు. ఓకే అవును కదా, ఓకే అంతే. అసలు ఋషిముని సభలో వాళ్ళు కూడా ఎవరు కంప్లైంట్ చేయరు. అయితే పార్వతీదేవి ఇదేమిటి, ఇది శివుడినే చెప్పేదా, ఇది సరి ఇది తప్పు, ఇది రైట్ రాంగ్ అని, ఈ వ్యక్తికి ఎవరు ఈ అధికారం ఇచ్చారు అని వాళ్ళు ఆలోచించే రకంగా వత్స నువ్వు ఒక అసురుడుగా నువ్వు మార్పు నువ్వు అని వాళ్ళని శాపం కర్స్. సో అప్పుడు చిత్రకేతు చెప్తారు, చిత్రకేతుకి త్వరనే క్రింద వచ్చి వాళ్ళు పార్వతీకి నమస్కరించి నేను తల్లి మీ ఒక శాపం స్వీకరిస్తాను. యాక్చువల్లీ ఒక సమయంలో ఏమో మాట వచ్చింది అంతే వాళ్ళు. అయితే అదే వాళ్ళు మనసులో ఏమో ఉంది, ఒక తప్పు అవగాహనతోనో ఇంకొక తప్పు దృష్టితో వాళ్ళు చెప్పింది కాదు చిత్రకేతు. సో శివుడికి అది తెలుసు, నారదముని ఋషిముని తెలుసు, లేకుంటే వాళ్ళే చిత్రకేతుని ఒక శాపం ఇస్తుంది. అయితే సన్నివేశం వాళ్ళు ఏమి చేయలేకపోతారు, పార్వతీదేవి వాళ్ళకి శాపం ఇచ్చింది. సో చెప్తారు అప్పుడు చిత్రకేతు ఇది నా కర్మమే అని ఆ రకంగా తెలుసు రీతిలో వాళ్ళు తన ఆ శాపం స్వీకరించి వెళ్తారు. యాక్చువల్లీ చిత్రకేతు కూడా పార్వతీదేవికి ఒక శాపం ఇవ్వచ్చింది, అంత ఒక శుద్ధ భక్తులోనే చెప్తారు. అయితే వాళ్ళు చేయలేరు అంటే అంతే అవుతాను, అంతిమం భగవంతుడ సంకల్పం ఉంది. సో నాకు ఈ రకంగా ఒక గొప్ప స్థానం గంధర్వ రాజు ఇచ్చి ఒక అసురుడుగా నేను పుట్టాలి, మార్పు భగవంతుడు ఏదో సంకల్పం అని వాళ్ళు స్వీకరించి వాళ్ళు వెళ్తారు. ఈ రకంగా చెప్పేది ప్రతి ఒక్కటి మన జీవనంలో ఎక్కువగా మనకి వచ్చే ఒక రియాక్షన్స్ ఇది మన ఒక కర్మమే అని చూడాలి. మనం చూసి తర్వాత భగవంతుడు అనుగ్రహం అని చూసి ఎక్కువ భక్తి కార్యాలు చేస్తుంటే మనము చెప్తారు ఒకానొక రోజు సంపూర్ణ భగవంతుడి అనుగ్రహం మాకు జరుగుతుంది.
తత్తే అనుకంపం సుసమీక్షమాణ గుంజాన ఏవాత్మకృతం విపాక హృద్వాగపూర్వి విగధన్ నమస్తే జీవేతయో ముక్తి ప్రదేశ దయాపాక్. సో మనము భగవద్ధామంకి వెళ్ళేకి వారసుదారులు అవుతాం. మనం ఆ రకంగా ఒక సహన, ఒక ఇది సహించే ఒక ఇది అభ్యాసం పెట్టుకుంటే మనదే తప్పులు ఉండొచ్చు అని మనం భావించి మనం జీవనం గడిపితే భగవంతుడి అనుగ్రహమే ప్రతి ఒక్కటి మన జీవనంలో వచ్చేది భావిస్తున్నాం ఉంటే మనకి భగవద్ధామం వెళ్ళే ఒక అధికారం దొరుకుతుంది. మేము వారసుదారులు చెప్తాం. సాధారణ కార్యకలాపములను ఆశ్రయింపని వాడును, పవిత్రులను, సమర్థులను, ఉదాసీనులను, సర్వ వ్యక్తుల నుండి ముక్తులైన వాడును, ఏదేని ఫలం కొరకి తీవ్ర కృషి చేయని వాడును అగు నా భక్తుడు నాకు మిగుల ప్రియుడు. ఉప్పాగుట గాని దుఃఖించుట గాని తెలియని వాడు, శోకించుట గాని వాంఛించుట గాని ఎరగిన వాడు, శుభాశుభములు రెండింటిని త్యాగము చేసిన వాడు అగు భక్తుడు నాకు మిక్కిలి ప్రియుడు. సో భక్త ప్రహ్లాదుడు చెప్పే దాంట్లో అన్ని భక్తుల శ్రేష్ఠ భక్తులు చెప్పే మహాజన పాత్ర 12 మహాజనం దాంట్లో శ్రేష్ఠ మహాజనం అని చెప్పేది భగవంతుడు. నా శుద్ధ భక్తుడు అంటే ఏమిటి అని చెప్పేదానికి వాళ్ళని పంపింది. సో వాళ్ళ తండ్రియే అంత అసురుడు, వాళ్ళని వధించేది ప్రయత్నం ఒకటి అయితే వాళ్ళు సహించి ప్రతి ఒక్క సమయం భగవంతుని స్మరించేదని చూస్తాం. శుద్ధ భక్షణ సంపూర్ణ లక్షణాలు. సో భగవంతుడు ఒక్కొక్కటి లక్షణాలు చెప్తుండేది ఒక రిపిటేషన్ గాను అనిపి చూడొచ్చు. అయితే ఇది మనం పొందాలి అనే దానికి భగవంతుడు చెప్పేది అని చెప్తారు. శత్రుమిత్రుల ఏడాది సమభావం కలిగిన వాడు, మాన అపమానములందు, శీతోష్ణములందు, సుఖ దుఃఖములందు, నిందాసుతులందు సమబుద్ధి కలిగిన వాడును, అసత్సంగమునందు సదా విడివడి అయిన వాడును, సదా మౌని అయిన వాడును, దేని చేతను సంతృష్టి చెందని వాడును, నివాసము ఏదైనా లెక్క చేయని వాడును, జ్ఞానమునందు స్థితుడైన వాడును నా భక్తియుక్త సేవలో ఓకే. సో భగవంతుడు ఇంకా ఇది సేమ్ మనం డిస్కస్ చేశాము. ఇక్కడ చూపిస్తుండే భక్తులు మహారాజా అంబరీష. సో అంబరీష చరిత్ర. సో రేపు టుమారో ఇస్ ఏకాదశి. సో మనమందరూ మన కోరిక మీరు ఈ ఏకాదశి అభ్యసించి ఆరంభించండి. అంటే ఈ ఒక సన్నివేశంలో మహారాజా అంబరీష అభ్యసిస్తుండ్రి ఏకాదశి వ్రతం. సో ఏకాదశి రోజు వెనకాలి సంపూర్ణ నిర్జల, కొంత నీళ్లు కూడా లేకుండా వాళ్ళు సేవ అభ్యసిస్తుంటారు. ఇప్పుడు మనకి అది కాక ఉండొచ్చు, అట్లీస్ట్ మనం కొంత ఆ రోజు పండ్లు, పలహారం, పాలు, ఈ ధాన్యాలు లేకుండా మేము సేవించవచ్చు. సో అది మనకి ఆచార్యులు ప్రస్తుత సమయానికి వాళ్ళు చెప్పారు ఆ విధానం. లేకుంటే చాలా మంది భక్తులు నిర్జల ఏది కూడా సేవించక సంపూర్ణ దీన్ని అభ్యసిస్తారు. సో ఈ వీళ్ళు అంబరీష్ మహారాజ్ చక్రవర్తి వాళ్ళు అభ్యసిస్తుంది. నెక్స్ట్ రోజు ద్వాదశి రోజు వాళ్ళు ఆహారం స్వీకరించారు, ధాన్యం. సో అప్పుడు ఈ దుర్వాసుని ఇక్కడ వస్తున్నారు. దుర్వాసుని చాలా గొప్ప ఋషి, తపస్వి. అయితే కొంత ద్వేషం ఉంది. అయ్యో నేను ఇంత తపస్సు చేస్తేనో నాకన్నా ఎక్కువగా అంత ప్రజలు పౌరవులు ఈ రాజుకి గౌరవిస్తున్నారు కదా అని ఒక ద్వేషం. సో వాళ్ళు వచ్చిందే వీళ్ళలో ఏదైనా ఒక లోపం, ఒక దోషం కనిపెట్టి వీళ్ళని శిక్షించాలని వచ్చారు. సో ఇప్పుడు వాళ్ళు వచ్చింది ఫస్ట్గా చాలా గౌరవించి వాళ్ళు ఆహ్వానిస్తారు. తర్వాత వీళ్ళకి భోజనం, ఆహారం, అతిథి సత్కరించే విధానం. సో అప్పుడు వీళ్ళు కొంత ఏదో ఒక స్నానం చేసినందుకు వెళ్తారు. కొంత లేట్ అవుతుంది, రారు. సో వీళ్ళు సమయం చూస్తున్నారు. ఉపవాసము విడిచే ఒక సమయం ఉంది, పాలన సమయం, అది ఫినిష్ అవుతుంది. సో వీళ్ళు కొంత నీళ్లు తాగుతారు అంబరీష్ మహారాజ్. సో దాన్ని వీళ్ళు దివ్య దృష్టితో చూసి ఒక తప్పు కనిపెట్టారు. దుర్వాసముని ఒక అతిథి వచ్చే ముందు, సత్కరించే ముందు మీరు ఆహారం స్వీకరించారు, ఆహారం కాదు కొంత నీళ్ళు అంతే, అది స్వీకరించారు కదా అని ఒక అసురుణ్ణి సృష్టించి వాళ్ళు వధించే ఒక ప్రయత్నం. సో అప్పుడు చెప్తారు భగవంతుడు వీళ్ళకి రక్షణ కోసము సుదర్శనని పెట్టింది అంబరీష్ మహారాజు అంతఃపురంలో. సో సుదర్శన్ వచ్చి ఆ అసురుని వధించి తర్వాత ఆ దుర్వాసముని వెనకాలి వెళ్తున్నారు. దుర్వాసముని ఒక లోకం నుంచి ఇంకొక లోకము, ఆకాశంలో, భూమిలో, నీళ్ళలో, గుహలో, పర్వతం ఎంత వెళ్తున్నా, ఎక్కడ వెళ్తేనే వెనకాలి సుదర్శనం వాళ్ళని వధించే కోయాలంటే వాళ్ళకి చేసేవారు. సో బ్రహ్ముడి దగ్గర వెళ్తారు, శివుడి దగ్గర వెళ్తారు, అంతే మన నారాయణుడి దగ్గర వెళ్తారు. సో నారాయణుడు చెప్పేది, నా శుద్ధ భక్తుడికి నువ్వు చేసింది ఒకటి ఇది అపరాధం.
సో నేను కూడా దీన్ని మన్నించేద్దాం. సో నువ్వు నా భక్తుల దగ్గర వెళ్ళి వాళ్ళు ఇది నీ యొక్క అపరాధాన్ని మా క్షమ కోరాలి. సో అప్పుడు వీళ్ళు వస్తే తిరిగి వచ్చి అంబరీష్ మహారాజు కాళ్ళు పెట్టి చెప్తారు. అంబరీష్ మహారాజు ఏమి నేను ఇంత గొప్ప వ్యక్తి చెవి అని ఆలోచించారు. సో వాళ్ళు నేను ఏది తప్పు చేశాను, అలా ఏ కారణంగా ఈ ఋషిముని ఇంత దీనితో ఉన్నారు అంత వాళ్ళు భగవంతుని స్మరిస్తుంటారు. అయితే దుర్వాసముని కొంత కలత వచ్చింది, కొంత సుదర్శన వాడిని కలిగించింది. అటు ఇటు ఆ లోకము ఈ లోకము వాళ్ళ స్వప్రయత్నంతో వాళ్ళు రక్షించుకోవడానికి ప్రయత్నించారు. అంబరీష్ మహారాజు ఏమి చేయాలి? అంబరీష్ మహారాజు కేవలం భగవంతున ధ్యానించే భగవంతుని భక్తి కార్యాల్లో మగ్నమయ్యారు. నవవిధ భక్తి అని ఏం చెప్తామో సంపూర్ణంగా పాలిస్తుంది ఎవరు? అంబరీష్ మహారాజు. సవై పుంసాం సవై మన కృష్ణ పదార విందయో. ఫస్ట్ మనస్సుని భగవంతుని పైన పెట్టారు. తర్వాత కన్నుల్ని భగవంతుని దివ్య రూపాలు, భగవంతుని దివ్య మూర్తిలు చూసేదానికి వాళ్ళు వినియోగిస్తుంటారు. లేకుంటే భగవంతుని దివ్య క్షేత్రాలు చూసేదానికి వినియోగిస్తుంటారు. వాళ్ళు వినేది భగవంతుల గూర్చి, భగవంతుని నామము, భగవంతుని రూప, భగవంతుని లీల, భగవంతుని గుణాలు వినేదానికి వాళ్ళు వినియోగిస్తుంది. వాళ్ళ ముక్కు భగవంతుడికి అర్పించే పూలు, దాన్ని వాసన, లేకపోతే వాళ్ళ నాలుక భగవంతుడికి అర్పించే తులసి, లేకపోతే ఆహారం ప్రసాదం స్వీకరించడానికి, చేతులు భగవంతుల ఆ మందిరం స్వచ్ఛం చేసేదానికి, క్లీన్ చేసేదానికి, కాళ్ళు భగవంతుడి మందిరానికి వెళ్ళేదానికి, తీర్థక్షేత్రాలు వెళ్ళేదానికి, తన కోరికలు భగవంతుని కోరికలను పూరించడానికి, ఈ రకంగా వాళ్ళు ప్రతి ఒక్క ఇంద్రియాలు ప్రతి ఒక్క ఇదిను భక్తి మార్గంలో అభ్యసించారు అని వాళ్ళు మత్ పర మహాభాగవతాన్ని వీళ్ళకి చెప్పారు. ఎస్, నన్నే పరమ గమ్యముగా చేసుకొని భక్తి యోగమును ఈ అమృత పథమును అనుసరించుచు శ్రద్ధతో దీని యందు సంపూర్ణంగా నిపుణులైన వారు నాకు అత్యంత ప్రియులు. సో అర్జునుడి ప్రశ్నకి భగవంతుడు మొదటగా తన స్వీయ స్వాకార స్వరూపంగా దాన్ని ఆరాధించింది, అది ఉత్తమం అని చెప్పింది. ఆ ఆధ్యాత్మికవాదులు పరిపూర్ణలు అని చెప్పింది. సో ఈ విధానంగా భక్తి మార్గాలు ఎలా అభ్యసించేది, సో ఆ దివ్య గుణాలు పొందేది భగవంతుడు దాని గురించి ఈ అధ్యాయంలో మనకి చెప్పండి. హరే కృష్ణ. అసత్సంగమును వీడి దేవాది దేవుడైన శ్రీకృష్ణ భగవాను శుద్ధమైన భక్తియుక్త సేవ హరే కృష్ణ మహామంత్ర జపం ద్వారా మనము పరమోత్కృష్టమైన భగవద్ధామను పొందవచ్చును. హరే కృష్ణ. అందరి భక్తులకి ధన్యవాదం. సో ఈరోజు విజయదశమి, మంచి రోజు కూడా. సో అందరికీ కూడా శుభాకాంక్షలు, విజయదశమి శుభాకాంక్షలు. ఇంకొకటి, మనము మన ఈ మందిరం, ఇక్కడ నూతన మందిరం మనం చేస్తున్నాం మన బెంగళూరులో. సో దీని గురించి, దీని విరాళం గురించి నేను కొంత డీటెయిల్స్ ఇవ్వాలి అనుకుంటాను. మాతాజీ సౌండ్ కరెక్ట్ ఉంది మాతాజీ? ఇప్పుడు ఫస్ట్ 20 minutes ఏమో చాలా తక్కువగా ఉంది చెప్పండి. ఒక్క నిమిషం మధు గారు, ప్రెజెంటేషన్ చూపిస్తాను తర్వాత. Five minutes presentation. Okay. సో మన దివ్యమూర్తి శ్రీ శ్రీ రాధా గోవింద వీళ్ళ సేవ మేము చేస్తున్నాం. ఎస్, ఇది మన ల్యాండ్, మన మందిరం నిర్మించే ఒక క్షేత్రం. ఎస్, ఇది 1.5 acre, ఆల్మోస్ట్ 1 acre 46 cents. సో సైడ్గా కొంత పార్క్ ఏరియా, అది కూడా ఆల్మోస్ట్ 1 acre అది కూడా ఉంది. సో మేము అక్కడ స్థలంకి వెళ్ళినప్పుడు మన అధ్యక్షులు రామేశ్వరు, ఇంకా వేరే టీచర్స్ అంతా ఉన్నారు. సో మన ఒక చిన్న ఒక వీడియో మేము చేసింది ఆ స్థలంలో.
హరే కృష్ణ. సో ఈ నూతన మందిరంలో మనది ఒకటి దేవాలయం ఉంటుంది. తర్వాత అలాగా ఒక ఆశ్రమం, తర్వాత అన్నదాన హాల్, గోశాల ఇవంతా ఉంటుంది. సో అలా గెస్ట్ హౌస్ కూడా ఉంటుంది. సో మీరందరూ ఇక్కడ మ్యాంగ్లూర్ వచ్చినప్పుడు మీరు కూడా ఇక్కడ కొంత రోజులు ఉండి ఇక్కడ భక్తి కార్యాలు అభ్యసించవచ్చు. మనం ఈ ఎడ్యుకేషన్ కోర్సెస్ కూడా ఆ సెంటర్గా కూడా ఇచ్చేయాలి అని మన ఇచ్చ. సో దీనికోసము మనము సేవలు ఒక ఫస్ట్ ఇక్కడ బ్రిక్ సేవాస్ అని, ఇటుక సేవ, ఒక ఇటుక, 2 ఇటుక అని స్పాన్సర్షిప్స్ అని ఉన్నాయి. లేకుంటే 1 చదర ఫీట్, 1 స్క్వేర్ ఫీట్ స్పాన్సర్షిప్ అది కూడా ఉన్నాయి. సో చదర ఇటుక అంటే అది ఇటుక అంటే 1500 రూపీస్గా అది డినామినేషన్స్గా. ఇది చదర మీటర్ ఫీట్ స్పాన్సర్షిప్ 5000 రూపీస్ అలాగా ఇది స్పాన్సర్షిప్స్. లేకుంటే మన ఇస్కాన్ లైఫ్ పేట మెంబర్షిప్ అనేది. సో మన మందిరాలు ఇస్కాన్ మీరు చూసి ఉంటారు, వేరే వేరే కేంద్రాలు. సో అక్కడ కూడా మీరు ఈ యొక్క లైఫ్ మెంబర్షిప్ కార్డ్ అని ఇచ్చే కారణం ద్వారా మీరు ఎక్కడ ట్రావెల్ చేసినప్పుడు, ప్రయాణించినప్పుడు అక్కడ మన గెస్ట్ హౌసెస్తో ఉండొచ్చు. సో మనకి ఇక్కడ కేంద్రాలు ఉన్నాయి మనది బాంబే, మాయాపూర్, వృందావన్, ఢిల్లీ, బెంగళూరు. సో ఇదే కేంద్రాలు మన తిరుపతి, ఇన్ని కేంద్రాలు ఉన్నాయి మనది ఆల్ ఓవర్ ఇండియా, ఆల్ ఓవర్ ద వరల్డ్ సెంటర్స్ ఉన్నాయి. ఓకే, ఎక్కువగా ఆల్ ఓవర్ ఇండియా అట్లీస్ట్ 160 సెంటర్స్. సో మీరు వెళ్ళినప్పుడు అక్కడ ప్రతి సంవత్సరంలో కొంత రోజులు అప్లై అవుతారు. రెడ్యూస్ దీంట్లో కాస్ట్లో ఉండి ఫ్యామిలీతో భక్తి కార్యాలు అభ్యసించవచ్చు. సో ఈ లైఫ్ మెంబర్షిప్ దీంతో మనం ఆ బుక్స్ కూడా భాగవతం కంప్లీట్ సెట్ ఆఫ్ బుక్స్ శ్రీల ప్రభుపాద రచించింది, దాన్ని కూడా ఇస్తాం. సో దీంట్లో దీన్ని కూడా మీరు తీసుకోవచ్చు. ఇది 35,000
555 35,535. ఇది మీరు ఒక కంతుగా లేకుంటేనో కంతులుగా ఒక సంవత్సరంతో ఇది మీరు ఈ సేవ చేయవచ్చు. లేకుంటే ఎవరైనా భక్తులు వాళ్ళ యథాశక్తి వాళ్ళ యొక్క కోరిక దాని ప్రకారంగా వాళ్ళు ఇంకా వేరే సేవలు చేయాలి అంటే మెంబర్షిప్ లేకుంటే ఇంకా ధర్మకర్త, ధర్మ అధికారి అని ఈ సేవలు కూడా మీ పేరు భగవంతుల మందిరం గుడి గోపురం పైన గోడ పైన ఉంటుంది. అది కూడా ఉంది. అది 1,00,000 నుండి 1,000 అని. సో అది కూడా 3 years గా చేయొచ్చు. ధర్మకర్త సేవ లేకపోతే ధర్మాధికారి సేవ అనేది అది మీ ఒక మందిరానికి మీరు భగవంతునికి ఒక సెంట్ స్పాన్సర్ చేసింది, 1 cent 2 cent స్పాన్సర్ చేసింది. ఆ రకంగా ఈ భూమి సేవ అని ఇది కూడా మనం చెప్పెట్టుకున్నాం. ఇది కూడా 3 సంవత్సరాలకి చేయొచ్చు. ఎవరికి భక్తి చేయాలి ఎవరైనా స్మరణ కోసం వాళ్ళ ఫ్యామిలీ దీనికి అది కూడా చేయొచ్చు. సో ఇదంతా షేర్ చేస్తాము. సో మన కోరిక, మన రిక్వెస్ట్, మన ప్రతి ఒక్క ఎంత అవుతుందో మన సాధ్యం యథాశక్తితో మనకి సహాయం చేయాలి. సో మనం ఈరోజు విన్నట్లు ఇది మనకి భక్తి కార్యాలనే వస్తుంది. భక్తి కార్యాల సెకండ్ థర్డ్ స్టేజ్లో మనకి భక్తి ఎక్కువ అభ్యాసం చేయడానికి భగవంతుని అనుగ్రహం మనకి దొరికే ఒక భాగ్యం. హరే కృష్ణ. ఇంకేదైనా ఎవరైనా భక్తులకి ఈ రోజు అధ్యాయం గురించినో ఇంకేదైనా మన దీని గురించిన సందేహాలు ఉంటే అడగవచ్చు. మధు గారేమో ఓకే ఆన్సర్ చేస్తారు. ఎస్. హరే కృష్ణ ప్రభుజీ చెప్పండి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. So very nice Prabhu. Looks like you are building a temple there. Yes Prabhuji. So you are in Bangalore Prabhuji, you are telling? Where no, I am from US Prabhu. Where Prabhuji? Yes. US. Okay. You are in States? Yeah. Yes okay. Prabhuji. Very nice. So you are working there Prabhuji as software engineer? Yes Prabhuji. Oh, very nice. Yes, so Prabhuji, quick question. So some people worship the deity like a Gauranitai metal, and I see some people worship pictures like a picture. So what is the difference, Prabhuji? So actually ఈ మూర్తి మేము పూజలు మేము తీస్తే లోహ మీరు చెప్పినట్టు మెటల్గా లోహంగా, సో అది చాలా ఒక వ్యవస్థిత క్రమం మేము అభ్యసించాము. లాట్ ఆఫ్ రూల్స్ రెగ్యులేషన్స్. సో అవుతాయి. దీంట్లో పిక్చర్గా రూపంలో అది అంత స్ట్రిక్ట్నెస్ లేదు. మనకి ఎంత అవుతుందో అంత మనం వాట్ ఎవర్ వీ కెన్ డూ. అంటే ఒక రోజు మనకు అవుతుంది, సాధ్యం అవుతుందో ఇంకొక రోజు సాధ్యం అవుకా ఉండొచ్చు. సో ఇట్స్ ఓకే. అది అపరాధంగా అవ్వదు. దీంట్లో మనం పిక్చర్గా చేసినట్టు. సో మీరు చెప్పిన ప్రశ్నలో ఫస్ట్గా మనం అందరూ కూడా పిక్చర్గా చిత్రపటంగానే భగవంతుని పూజించాలి. అది ఈజీ. సో మన ఏ భక్తి కార్యాలు ఉన్నాయి, రోజు ఆరతి కావచ్చు, లేకుంటే భగవంతుడికి అర్పించేది ఒక నైవేద్యం కావచ్చు, నివేదనం, అది కూడా అంతా మనం ఫోటో చిత్ర రూపంలోనే చిత్రపటానికి భగవంతుడికి సేవ చేస్తాం. సో భగవంతుడు సర్వశక్తుడు. ఆ చిత్రపటంతోనూ మనని భగవంతుడు అనుగ్రహించవచ్చు. సో అది భగవంతుడు అచింత్య శక్తి. సో అయితే మనం ఈ ప్రస్తుత సమయంలో మన స్థితి చూసి మనం అభ్యసించేది వేరే వేరే లెవెల్స్. అయితే ఇంకా ఎక్కువగా ఇప్పుడు మీరు చెప్పినట్లు గౌరనితాయి, జగన్నాథ, ఈ విత్తమూర్తిలో రాధాకృష్ణ. సో త్వరనే రాధాకృష్ణ కాదు, అది త్వరనే మనకి మీరు చెప్పినట్టు గౌరనితాయి కలియుగానికి భగవంతుడు ఈ కరుణామయ రూపంలో వచ్చింది. జగన్నాథుడు. సో ఈ మూర్తి మేము పూజించేది లోహంలానో లేకపోతే ఒక వుడ్, ఇది దారు. సో ఈ రకంగా భగవంతుడిని ఇది మనకి ఇంకా భగవంతుడి సేవ చేసే ఒక భాగ్యం జరుగుతుంది. ప్రతిరోజు భగవంతునికి అభిషేకం చేసే ఒక ఇది కావచ్చు. భగవంతునికి పర్సనల్గా ఎలా మీకు మీ ఇంట్లో ఒక చిన్న పిల్లలు ఉన్నప్పుడు తల్లి తండ్రి చాలా సేవ చేస్తారు. వాళ్ళకి ప్రతి ఒక్కటి వాళ్ళకి చేయాలి. వాళ్ళకి స్నానం చేయాలి, వాళ్ళకి వస్త్రము చేసేయాలి. చిన్నప్పుడు ఏమీ తెలియదు మనకు, అంత తల్లిదండ్రులే మనకు చేస్తారు. సో ఆ రకంగా డీటీ అంటే భగవంతుడు మనకి తన సేవ చేసే ఒక అవకాశం ఇస్తాను, ఒక భాగ్యం ఇస్తాను. అయితే ప్రతిరోజు చేయాలి అది. లేకుంటే ఒక సమయం ఎగ్జాంపుల్లో ఒక పెద్ద ఒక గెస్ట్ ఉన్నప్పుడు మీరు ఎంత ఒక కేర్ఫుల్గా జాగ్రత్తగా చేస్తారు. సో అలాగనే భగవంతుడి మూర్తిని స్థాపించాక ప్రతిరోజు వ్యవస్థితంగా భగవంతుడికి మార్నింగ్ టైం మిల్క్ చేసేది, జాగ్రత్తలు చేసేది అవ్వచ్చు, అభిషేకం చేసేది కావచ్చు,
నివేదన అర్పించేది కావచ్చు. ఇలా చాలా వ్యవస్థితంగా జరగాలి. దానికోసం అది చేయలేకుంటే అది ఒక రకమైన అపరాధం, సేవా అపరాధం. సో దానికోసం అది త్వరనే అది కాదు, అది ఫుల్ ఫ్యామిలీస్ సపోర్ట్ చేస్తే చేయొచ్చు. అది ఏకాంతంగా అది డిఫికల్ట్. సో దాంట్లోనూ మీరు చెప్పినట్లు గౌరవనీత జగన్నాథుడు సింపుల్ వర్షిప్ ఉంది. వాళ్ళు మనని ఉద్ధరించడానికి వచ్చే కారణమున వాళ్ళు ఈ అపరాధాన్ని చాలా లెక్కించారు. సో అది రికమెండ్ చేస్తాం. తర్వాత మనం ఈ మూర్తి పూజ డిటి వర్షిప్ చేసినప్పుడు అది చేయండి అని ఎక్కువగా. లేకుంటే చాలా మంది ఒక సహాయం ఉంటే ఇంట్లో అంత ఫ్యామిలీనే పార్టిసిపేట్ చేస్తే అప్పుడు మేము లక్ష్మీనారాయణ, సీతారామ, రాధాకృష్ణ అలాగా పూజించవచ్చు. లేకుంటే అవసరంలే మీరు చెప్పినట్లు ఐదర్ చిత్రపటం లేకుంటే గౌరవనీత జగన్నాథుడు పూజించితే చాలా. ఎస్ ప్రభుజీ, ఇంకేదైనా మీరు దీని గురించి చెప్పాను? అంతే ప్రభు. హరే కృష్ణ. జై శ్రీల ప్రభు. థ్యాంక్ యూ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. శ్రద్ధావాన్ గురించి చెప్పండి ప్రభుజీ కొంచెం. ఎస్, శ్రద్ధావాను. సో మీరందరూ ప్రతిరోజు ఇది ఒక అధ్యాయం మేము చర్చ చేస్తున్నాము. ఈ 18 రోజుల తర్వాత నెక్స్ట్ సండే మనది ఒక చిన్న ప్రోగ్రామ్ ఉంటుంది మన గుడిలో. భగవంతుడి ఎదుట మనము ఒక చిన్న సంకల్పం. ఏది సంకల్పం అంటే ప్రతిరోజు కనీసం 108 నేను మహామంత్రం జపిస్తాను. సో ఇది ఎవరికి కూడా కష్టమైన కార్యం కాదు. అరే ప్రతిరోజు ఒక 10-12 మినిట్ స్టార్టింగ్లో, తర్వాత అది కూడా 7-8 మినిట్కే చాలు. సో ఈ యొక్క సంకల్పం ప్రతిరోజు నేను, ఇది యాక్చువల్లీ మన భక్తి సేవల ఇది మన చాలా ముఖ్యమైన సేవ కలిగి ఉన్న. మనం ఇది ఇంకా ఇది చేయాలి, అది చేయాలి, అంత పెద్ద సేవ ఉంది, మనం చేయొచ్చు. ఒక ఏది లేకుంటేనో మన భగవంతుని నామం చెప్పే ద్వారానే భగవంతుని మనం సంతృప్తి చేయవచ్చు. సో కలో నామమాత్రేణ పూజ్యతే భగవాన్ హరికి. సో నామమాత్రం ఈ కలియుగంలో మనకి భగవంతుడు అంతా ఒక సులభమైన మార్గం కలిగించారు. దీన్ని ప్రతి ఒక్కరూ ఒక సంకల్పం తీసుకున్నప్పుడు, భగవంతుడు ఎదుట తీసుకున్నప్పుడు మనకి లేదు ఆ రోజు సంకల్పం చేశాను మనం చేయాలి, నేను ఒక రోజు కాలేకుండా మరో రోజు మనం చేస్తాం. లేకుంటే సంకల్పం లేకుంటే మనము ఇంకా డల్, మన స్వభావమే ఏదేదో మనము బిజీ అయిపోతాం వేరే కానీ. సో ఇది కనీసం ఒక మాల 108 ఇది సంకల్పం. అలాగనే ఇంక్రీజ్ చేయాలి మనం 2, 3, 4, 16 మాలలు వచ్చే ఒక లక్ష్యం పెట్టుకొని మనం అట్లీస్ట్ కనీసం ఇప్పుడు ప్రతిరోజు ఒక మాల 108 చేస్తాం. సో దీంట్లో ఏమి నష్టంలే. భగవంతుడు మనకు చెప్పినట్లు స్వల్పమపి అస్య ధర్మస్య త్రాయతే మహతో భయ. మనం అభ్యసించే కొత్త భక్తి కార్యాలు కూడా, కొంత చిన్న అడుగులు కూడా పెద్ద మహాభయం నుంచి మనని అది రక్షించింది. సో దానికోసం మీరందరూ అది పెడతారు మాతాజీ, ఆ ఫామ్ పెడతారు, మీ పేరు దాంట్లో చేయాలి, గూగుల్ ఫామ్లో మీరు ఎంటర్ చేసి. సో ఆ రోజు నెక్స్ట్ సండే ఉంటుంది, అది ఈవినింగ్ 6 o'clock ఏమవుతుంది ఆ ప్రోగ్రామ్. సో మీ పరంగా మన అధ్యక్షులు ఇంకా నామేశ్వర్ గారు వాళ్ళు ఒక భగవంతునికి ఆఫరింగ్ భగవంతుని పూలు అర్పించి ఆ ఒక సంకల్ప ప్రోగ్రామ్ మీరు పార్టిసిపేట్ చేయండి. ఆమెకు సెకండ్ లెవెల్ కోర్స్ కూడా ఉంటుంది ఈ 18 రోజుల తర్వాత. ఇప్పుడు మేము కేవలం కొంత విషయ ప్రవాహం వింటున్నాం అంతే, థాట్ ఫ్లో ఎలాగా భగవద్గీతలో చెప్తుండేది. అయితే సెకండ్ లెవెల్లో కొంత ఎక్కువ స్టడీ ఉంటుంది. మీరు కూడా ఈ భగవద్గీతని స్టడీ చేయాలి. స్టడీ చేసి ఇంకా క్విజెస్ అంతా ఉంటుంది దాంట్లో. అది ఎవ్రీ సాటర్డే సండే, వీకెండ్స్ మాత్రం ఉంటుంది అది. సో ప్రతి ఎవ్రీ సాటర్డే సండే ఓవర్ 4-5 months కోర్స్ అనేది. అది భగవద్గీతని డీటెయిల్ స్టడీ. తర్వాత వేరే పుస్తకాలు ఉన్నాయి, భక్తి రసామృత సింధు, ఉపదేశామృతం, ఈశోపనిషత్, దాది కూడా మీరు చదువుతారు. దానిలో సెకండ్ లెవెల్లో చాలా టీచర్స్ ఉన్నారు. సో వాళ్ళందరూ కూడా కమలేష్ మరి షీలా మాతాజీ వాళ్ళు ఇంకా ఎవరు టీచర్స్ చేస్తున్నారు వాళ్ళందరూ మీకు ఒక్కొక్క మాడ్యూల్ ఒక్కొక్క ఇది వాళ్ళు తీసుకుంటారు. సో చాలా వ్యవస్థితంగా ఉంది ఆ సిస్టమ్. మీరు నేర్చుకునే దానికి ఒక సిస్టమ్ ఉంది 2వ లెవెల్లో. దయచేసి దాన్ని కూడా మీరు జాయిన్ అవ్వచ్చు. ఇంకేదైనా ఉందా మాతాజీ అనౌన్స్మెంట్స్? అంతే ప్రభుజీ. ఎస్ ధన్యవాదాలు. శ్రద్ధావాన్ది పెట్టాను ప్రభుజీ గ్రూప్ లో. ఆ సెకండ్ లెవెల్ అదే భారతీ మాతాజీ అడుగుతున్నారు హౌ టు జాయిన్ ఫర్ సెకండ్ లెవెల్. అది కూడా మాతాజీ ఒక ఫామ్ పెడతారు, అది గూగుల్ ఫామ్ అని.
సో 18 డేస్ కోర్స్ కంప్లీట్ అయిన తర్వాత పెడతాం. కోర్స్ 18 డేస్ కోర్స్ తర్వాత పెడతారు. అది మీరు ఇదే గ్రూప్ లో కంటిన్యూ అవ్వండి. వాట్సాప్ కంటిన్యూ అక్కడ మీకు మెసేజెస్ దొరుకుతాయి. దాంట్లో మెసేజ్లు అవి పెడతాం, చూసుకోవడానికి. సెకండ్ లెవెల్లో బెటర్ ఈ వాట్సాప్. ఫస్ట్ గా టెలిగ్రామ్ గ్రూప్ చేశారు, అయితే ఇప్పుడేమో వాట్సాప్ లో కంటిన్యూ ఈ గ్రూప్ పెడతాము అని చెప్తున్నారు కదా మాతాజీ. లేదు ప్రభుజీ, టెలిగ్రామ్ గ్రూప్ లోనే అవుతుంది. అంటే క్లాసు జూమ్ లో అవుతుంది. వీళ్ళందరికీ అంటే టెలిగ్రామ్ లో యాడ్ చేయడం అవుతుంది అన్నమాట, ఫామ్ ఫిల్ చేసిన తర్వాత. ఓకే, అట్లా. జపం చేద్దాం ప్రభుజీ. జపం చేద్దామా ఒక రౌండ్? ఓకే, ఒక రౌండ్ చేద్దాం. అయితే ఈ రోజు మంచి రోజు, అందరూ చేస్తారు. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద, శ్రీ అద్వైత గదాధర శ్రీవాసది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. చెప్ప నిమిషం. हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे,
Hare Ram, Ram Ram, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Ram, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Hare Hare. Hare Krishna, Krishna Krishna.